ރޭގަނޑެއްގަ އަންނަ ދިއްލާފަ އޮންނަ ނަވެއްހެން ހީވާނީ ބައެއް މީހުން ބޭރަށް ރޭގަނޑު ނުކުންނައިރު. އިނގޭތޯ؟ މި ދެން މުބާލަޣާގެ ގޮތުން ވެދާނެ. އެހެންނަމަވެސް މިހާ ޒީނަތްތެރިވެ. އެކަމަކު ގޭތެރޭގަ ހަމަ އެއް ޓީޝާޓުގަ އެއް ހަރުވާޅުގަ. މިހެން ވެއްޖިއްޔާ ފިރިމީހާ ގިނަ ވަގުތު ގޭގަ ހޭދަކުރުމަށްވުރެން ބޮޑަށް އޭނަ ބަލާނެ ދެން ބޭރުގަ އުޅެވޭތޯ. އެހެންވީމަ މިކަހަލަ މައްސަލަތަކުން ސަލާމަތްވުމަށްޓަކާ އަންހެން ބޭފުޅުން ތިބޭފުޅުންނަށް މި ވިސްނުން އެބަ އަންނަން ޖެހޭ. ތިމަންނަމެން އެބަ ޖެހޭ ބަލަން. އަބަދު އެއް ހެދުމެއް ކަމުނުދާނެ. އަބަދު އެއް ކެއުމެއް ކަމުނުދާނެ. އެހެންވީމާ، މިސާލަކަށް ފިރިމީހާ ކާހިތްވާ، ތިބޭފުޅުން އެނގޭނެ މާ ރަނގަޅަށްވެސް ފިރިމީހާ ކޯއްޗެއްތޯ ބޮޑަށް ކާހިތްވަނީ. ބައެއް މީހުން ކާހިތްވެދާނެ ގަރުދިޔަ ބަތަށް. އެހެންވީމަ ބައެއް މީހުން ބޭނުންވެދާނެ އެހެން އެއްޗެއް. އެހެން ވެއްޖިއްޔާ އެ ކާހިތްވާ ކަހަލަ އެއްޗެހި ދޭތެރެ ދޭތެރެ ނުބުންޏަސް ތިބޭފުޅުން ހަދާ ކަމަށް ވަނީ ނަމަ ކިހިނެއް ވާނީ؟ ފިރިމީހާ ހިތްހަމަޖެހޭ. އޭނަ ގެޔަށް އަންނައިރު، އަހަ، އެއްކަ އޭނަ އެންމެ މީރުކޮށް ކާން ބޭނުންވާ ކެއުން މި ހުންނަނީ ގޭގަ. މިސާލަކަށް އެހެން ވެއްޖެ އޭނަ ނަފްސާނީ ގޮތުން ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއްގެ ތެރެއިން އޭނަ ދާނެ. އެ ވިސްނުމެއް އެބަ އަންނަންޖެހޭ. ހަމަ އެގޮތަށް ގެޔަށް އަންނަ އިރުގަ ޒީނަތްތެރިވެފަ، ރީތިވެފަ ހުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ބޭކަލުންނޭ، ފިރިމީހާ އެއްވެސް ވަރަކަށް ބައްދަލުވެގެން ނުވާނެ ހަޑިކޮށް ހުރެގެންނެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަމަލު ކުރައްވާ ގޮތް މީގަ ވެސް ނަމޫނާ. އެކަލޭގެފާނު ދުރު ދަތުރަކަށް ވަޑައިގެންފިއްޔާ، އެނބުރި ވަޑައިގަންނަވާ އިރުގަ ގެޔަށް ވެދެވަޑައިގަތުމުގެ ކުރިން ފުރަތަމަ މިސްކިތުގަ މަޑުކުރައްވަން. އޭރުގަ މޯބައިލް ނުހުރޭ، ފޯނެއް ނުހުރޭ ވިއްޔަ. ގުޅާލާފަ ތިމަންނަ މި އަންނަނީއޭ، އެހެންނެއް ބުނެވޭކަށް. މިސްކިތުގަ މަޑުކުރައްވާ ބޭފުޅަކު ފޮނުއްވާ އަންގަވަނީ އިތުރު އެކަލޭގެފާނު މިހާރު މަދީނާއަށް ވަޑައިގެންފިކަން، ދެން ގެޔަށް ވަޑައިގަންނަވަފާނެކަން. ވަގުތުކޮޅެއް ދެއްވަނީ އަނބިމީހާ ރީތިވެ ޒީނަތްތެރިވުމަށް. އެއީ ވަރަށް މުހިއްމު ކަމެއް.